한때 혼자 극장에서 영화 보는 것을 좋아했다. 혼자 영화를 보면 확실히 편하다. 약속을 잡고 기다리고 만나는 그 귀찮은 과정을 생략해도 되니 얼마나 좋은가? 영화도 내가 보고 싶은 거로 고를 수 있다. 영화를 보는 중에는 같이 온 사람이 재미없어 하면 어쩌나 하고 눈치 보지 않아도 된다. 외부의 방해 없이 영화를 온전히 즐길 수 있다. 예전엔 영화를 어떻게 혼자 보냐고 묻던 사람들도 있었지만 요즘은 그런 사람들이 줄었다. 혼자 밥도 먹는 세상이니까. 혼자가 편하다는 걸 다들 느끼고 있다. 혼자 영화를 보는 것이 좋기는 한데 아쉬운 순간도 있다. 바로 영화가 끝나고 나서다. 재미있다, 재미없다 등의 이야기를 나누고 싶은데 나눌 사람이 없다. 그건 혼밥이나 혼술을 할 때도 마찬가지다. 편하고 좋기는 하지만 감정을 같이 나눌 수 없다는 건 좀 쓸쓸한 일이다. 우리보다 앞서 혼밥 문화가 발달한 일본의 경우 혼자 밥을 먹는 동안 말을 걸어주는 인터넷 사이트도 있다고 하니 혼자 밥을 먹을 때 느끼는 쓸쓸함은 국적 불문 모두가 느끼는 감정인 모양이다. 사람이 피곤해 혼자를 택했지만 결국 사람을 그리워하고 있다니 참 아이러니하다. 혼자 있고 싶은 마음. 결국 이런 마음도 사람들과 연결되어 있기에 드는 것이다. 무인도에 혼자 있게 된다면 혼자 있고 싶은 마음 따위가 들리 없다. 자꾸 혼자 있고 싶어진다면 그만큼 인간관계로 힘들었다는 이야기다. 혼자 있는 시간은 꼭 필요하다. 그 시간은 치유의 시간이다. 인간관계로 지친 몸과 마음을 쉬게 해주는 시간. 그렇기에 혼자 밥을 먹고 혼자 술을 마시고 언제든지 혼자 하는 걸 즐겨도 되지 않나 싶다. 단, 그러고 나서는 반드시 돌아와야 한다. 피곤하고 짜증나는 사람들 속으로 그 사실만 잊지 않으면 된다. 돌아올 집이 없다면 여행이 여행일 수 있을까? 정말 외톨이라면 외로움을 즐길 수 있을까? 혼자만의 시간은 다시 돌아오기 위한 여행이다. 잠시 떨어져 바라볼 줄 아는 지혜다. 정말 혼자가 아니라는 것에 감사하게 되는 시간이기도 하다. 나는 혼자 있는 걸 즐길 줄 아는 사람이 좋다. 혼자 있는 걸 못 견디고 모든 걸 함께 하려고 하는 사람보단 혼자서 할 줄 아는 게 많은 사람이 좋다. 그런 사람들이 타인과도 좋은 관계를 맺을 수 있다고 생각한다. 사람들에게서 잠시 떨어져 있을 줄 아는 사람. 혼자 있는 외로움을 잘 알면서도 두려워하지 않는 사람. 혼자 있는 게 편하지만 결국 혼자서 살 수 없다는 걸 아는 사람. 외로움을 충분히 즐기고 나선 다시 사람들 속으로 뚜벅뚜벅 걸어 들어가 기꺼이 함께 할 수 있는 사람. 그런 사람이고 싶다. 자, 충분히 즐겼다면 이제 돌아갈 시간이다. 술술 넘어간다. 왜 중년에 접어들면 배가 나오는 걸까? 이건 분명 무언가에 대한 천벌이다. 낮에 목욕탕과 술 중에서 특별히 노력 없이도 오랫동안 일정한 몸무게를 유지해 오던 나였다. 근육질의 멋진 몸은 아니었지만 제법 늘씬한 몸을 가지고 있었는데
그런 나도 마흔이 가까워지자 몸이 변하기 시작했다. 조금씩 살이 붙는가 싶더니 어느새 천벌을 받고 말았다. 아, 이제 나도 중년이구나. 몸이 말해주고 있었다. 나는 이것이 무엇에 대한 천벌인지 알고 있다. 바로 술이다. 특히 맥주. 작년 겨울부터 맥주를 좀 많이 마신 것이 화근이었다. 막 퇴사한 직후라 시간도 많고 기분도 좋고 이래저래 한잔하지 않을 수 없는 분위기였달까? 특히 밝은 대낮에 마시는 맥주란 낮술은 묘한 해방감과 자유를 느끼게 한다. 예전 같으면 사무실에 갇혀서 일하고 있을 시간인데 이렇게 맥주를 홀짝이고 있다니 행복하다. 그래서 맥주를 파는 카페를 만나면 그렇게 반가울 수가 없다. 커피를 마시러 카페에 들어갔다가 맥주가 보이면 이 카페 제대로군 하고 멋대로 평가한다. 그런 배려가 고맙다. 카페의 밝고 좋은 분위기에서 맥주를 마실 기회를 줘서 흔한 기회가 아니므로 커피는 다음에 마시기로 하고 맥주를 시킨다. 취해서 난동 부리지 않고 조용히 마시다 가겠습니다. 볕이 잘 드는 창가에 자리를 잡고 맥주를 마시며 길거리의 사람들을 바라보고 있노라면 행복이 별건가 싶다. 이런 누가 보면 정말 술꾼인 줄 알겠다. 술을 자주 즐기지만 술 맛을 아는 술꾼이라고 하기엔 조금 부끄럽다. 술자리에서 나는 술보다는 안주바를 세우는 타입이다. 진짜 술꾼들이야 안주 없이도 술 몇 병은 우습게 해치우지만 나는 안주 없인 술을 잘 안 마신다. 사실 음식이 주인공이다. 술은 맛있는 음식을 더 맛있게 즐기기 위한 조연인 셈이다. 기름이 좔좔 흐르는 페페로니 피자엔 씁쓸한 IPA 맥주. 오뎅이 들어간 뜨끈한 우동엔 따뜻하게 데운 사케. 바삭하게 잘 부쳐진 김치전엔 막걸리가 절로 생각난다. 소주는 잘 안 마신다. 못 마시는 건 아니지만 소주는 위험한 술이다. 소주 때문에 고생한 기억이 많다. 소주는 도무지 간단하게 라는 말과는 어울리지 않는 술이다. 반드시 취하게 되어 있고 취하려고 마시는 끝까지 가게 하는 술이다. 요즘 나는 취하는 게 별로다. 어릴 때 술자리엔 무조건 소주였다. 대부분 술자리는 직장, 나의 첫 직장인 미술학원, 회식이나 몇몇 선생님들끼리 가지는 소소한 술자리였고 내가 주종을 고를 처지가 아니었기에 얻어먹는 주제에 주는 대로 소주를 마셨다. 못 먹는다고 빼는 성격도 아니고 의외로 잘 마시고 이래저래 힘든 시절이기도 해서 소주가 술술 들어갔다. 2차, 3차는 기본이었다. 취했나 싶다가도 화장실에서 속을 개우고 나면 다시 마실 수 있을 만큼 체력도 좋았던 시절이었다. 그렇게 달리다 보면 술자리 막판엔 모두가 취해 아무 말 대잔치가 벌어졌다. 옆 사람의 아무 말을 들어주고 아무 말로 대꾸하고 다음 날이면 무슨 이야기를 주고받았는지 하나도 기억하지 못할 테지만 그런 밤들이 위로가 됐다.
임금님 귀는 당나귀 귀라고 비밀을 다 떠벌려도 아무도 기억하지 못할 테니 그렇게 우리는 서로의 대나무 숲이 되어주었고 술 덕분에 잘 버틸 수 있었다. 그나저나 그때 그 사람들은 다들 어떻게 지내고 있을까? 지금은 끝까지 가는 술자리가 별로 없기도 하지만 그렇게 마셨다간 다음날 아마 시체로 발견되지 않을까 싶다. 오랜만에 만난 친구들 모임에서도 다들 적당한 선에서 집에 들어가고 싶어 하는 게 보인다. 체력도 딸리고 아내의 눈치도 보이고 내일은 토요일이지만 출근해야 하고 이유는 모두 다르지만 우리는 어느새 피곤한 어른이 되어버렸다. 그렇다고 다시 그 시절처럼 마시고 싶다는 이야기는 아니다. 생각만으로도 속이 울렁거리는 것 같다. 그런 시절은 한때로 충분하다. 나는 취하지 않는 지금이 좋다. 술은 거들 뿐 오늘도 기분 좋아 한잔 했습니다. 딱히 술을 좋아하는 건 아니고요. 따뜻한 봄날이었다. 홍대 근처에서 미팅이 있었는데 끝나고 나자 갈 곳이 없었다. 그대로 집에 들어가기엔 조금 아쉬운 해가 남아있는 늦은 오후였다. 슬슬 홍대 입구역 쪽으로 걸어가다 지인들과 몇 번 술을 마셨던 일본식 선술집에 들어갔다. 카페나 집에서는 종종 혼술을 즐기지만 혼자서 술집에 들어가는 건 처음이었다. 이거 뭔가 본격적인 느낌이다. 조금 긴장됐다. 아직 이른 시간이라 그런지 손님은 한 테이블 뿐이었다. 친구로 보이는 젊은 아가씨 둘이서 소주를 마시고 있었다. 이 시간부터 소주라 뭔가 제대로 즐길 줄 아는 아가씨들이군. 나도 질 수 없지. 긴장된 마음도 잠시 각오를 다지며 그들로부터 조금 떨어진 테이블에 자리를 잡았다. 한참을 고민한 끝에 따뜻한 도쿠리 한 병과 소고기 닷타키를 주문했다. 두리번거리며 조금 기다리자 안주와 술이 나왔다. 우선 잔에 따뜻한 사케를 따른다. 그 다음 얇게 채 썬 양파에 겉을 살짝 익힌 소고기 한 점을 들어 입에 넣는다. 맛있다. 안주를 삼키고 따라두었던 사케를 털어넣자 더운 알코올 향이 입안 가득 퍼진다. 술집에서 하는 혼술도 나쁘지 않네. 이 맛에 혼술을 하는 걸까? 그런데 술집에서 대화 없이 혼자 안주와 술을 먹고 있자니 조금 어색해졌다. 어이, 그렇게 집중하며 먹으면 며칠 굶은 사람처럼 보인다고. 배가 막 고픈 것도 아니었는데 딱히 먹는 것 말고는 다른 즐길 것이 없으니 먹기만 했다. 술자리가 심심하다. 맛있는 걸 먹어도 맛있다고 말할 사람이 앞에 없으니 재미가 없었다. 옆 테이블에 앉은 손님에게라도 가서 맛있다고 외치고 싶은 기분이었다. 맛있다고 말하면 상대도 맛있다고 대꾸하고 술잔을 부딪히고 쭉 소리를 내며 술잔을 비우고 크 소리를 내며 마주보고 웃는 게 빠진 술자리란 안 되겠다. 친구에게 전화를 걸었다. 혼자 술을 마신다고 했더니
혼자서 먼 청승이냐며 이쪽으로 건너오란다. 거기가 어딘데? 선능? 아, 조금 먼데. 그래도 네가 그렇게 원하니 갈게. 조금만 기다려. 남은 안주와 술을 서둘러 처리하고 일어섰다. 나는 아직 함께 마시는 술이 더 즐겁다. 이러니 술맛을 안다고 말하기 부끄럽다. 진짜 술맛을 알았다면 온전히 술에 집중하는 시간이 참 즐거웠을 거다. 내가 술자리에서 즐겼던 건 술이나 음식이 아니었던 모양이다. 사람이었다. 좋은 사람과 함께 이야기하고 웃고 떠드는 술자리가 즐겁다. 나의 가장 좋은 술친구는 여자친구다. 이 사람 저 사람 많이 마셔봐도 여자친구만큼 좋은 술친구는 없다. 10년이나 사귀었으니 그만큼 함께한 술의 역사도 길다. 여자친구는 술을 많이 마시진 못하지만 좋아하고 즐긴다. 맛있는 음식을 먹을 땐 내가 말을 꺼내기도 전에 여기에다 맥주 마시면 참 맛있겠다. 우리 딱 한 잔만 할까? 라고 먼저 말을 꺼낸다. 내심 기다렸던 말이다. 술을 잘 마실 필요는 없다. 우리는 맥주 한두 잔이면 족하니까. 적당히 기분 좋은, 딱 거기까지. 그런 점이 참 잘 맞는다. 그래서 우리는 외식을 할 때도, 집에서 밥을 먹을 때도 자주 술을 마신다. 그러다 보니 자연스레 대화도 많이 하게 된다. 술은 적당히 마시면 대화의 윤활유가 된다. 과하면 머리채를 잡게 되니 주의할 것. 내가 아는 어느 부부는 술을 같이 안 마신다고 한다. 한쪽은 같이 마시고 싶은데 상대가 술을 안 좋아해서 같이 마실 수가 없다는 것이다. 그런 얘기를 들으니 나는 참 운이 좋구나 싶었다. 가장 좋아하는 사람과 술을 마시며 이야기를 할 수 있다는 것도 큰 행운이다. 여자친구가 술을 싫어했더라면 난 누구랑 마셨을까? 이렇게 편한 술친구가 또 있을까? 떠오르는 사람이 별로 없다. 아마 혼술을 즐기게 됐을지도 모르겠다. 술을 즐기는 커플이다 보니 여자친구도 첨보를 받았다. 본인은 아니라고 우기지만 내가 보기에 나만큼 큰 천벌이다. 하지만 아직은 옷으로 가리면 티가 안 난다며 서로를 위로한다. 술을 끊을 마음이 없다는 이야기다. 그래, 우리 가려질 때까지 힘껏 가려보자. 오래오래 이 좋은 술을 함께 마시자. 천벌이 더 커지면 운동하지 뭐. 술은 끊지 말고